元帥祝壽个？ 當然啊！ 好，𠊎來寫。 你呀！ 父親，摎九千歲祝壽，機會難得。 哎喲，著著著！你愛寫麼个都好，莫寫孔子孔明就好。嘿嘿。虎於東海。 壽比南山。 壽比南山。 如何？ 穩啊，穩啊！家妹，等乜水燥咧，書你哩。 遵命。 你呀，你仰能如此啊？ 父親，暗時偷天換日書，定喊狼虎自相殘。祝九千歲，壽比南山，福如東海。 諸位請坐。 請坐。 報，新科狀元到！祝九千歲，福如東海，壽比南山。 嘿，賈狀元，賈狀元，今日係咱家大喜之日，也係你大喜之日，你可知曉？ 知曉，知曉。今日係九千歲認𠊎做義子，係𠊎賈寶牯一生一世第一个大好个日仔啊！ 只是你為何恁慢正當。 哦，九千歲，今日貴府門前个風雨接到人山人海，有人坐轎，有人騎馬，連禁衛軍都出來疏通。大官行頭前，細官𠊎啊，就排後背。 如今你个官有幾品啊？ 相爺，𠊎个官有幾品啊？ 狀元乃是翰林院修編，正六品。 哦，正正六品，忒細咧，忒細咧！ 著著著，人出个講啊，做官莫做細，做細啊，比無比咧，無較自由。這件事情啊，還愛靠九千歲。 咱家今日保管你臉生三結 啊！臉生三結！ 講定咧，講定咧，叩謝九千歲！各位，呈上來！ 曉得。 啟稟九千歲，𠊎送來十擔好禮，還有這項係𠊎專程所寫个壽聯。 有孝心，諸位共下欣賞。 好。 相爺，昨夜你愛𠊎揮毫點文采，你看啊。 這正經係你親手所寫个？ 係𠊎焚香禮拜專程所寫。 快快掛上，快快掛上！ 待𠊎總掛起來！ 眾位，快快為咱家唸來！ 下官毋敢唸。 快快唸來，快快唸來！ 壽比南山坐上路。 啊！ 福如東海水中平。 這，見此聯對，人分啊！雙腳軟軟，企不穩啊！賈寶玉，你到底係鬼還係人啊？壽宴之上，分𠊎面無損啊！兩聯一句跳人順，好事裡多掛玉有三寸，𠊎手下望有師傅包，完全無法摎你就來比論，肚中層層能將相吞，堅靠惡毒使人昏。今日若係放過你，君臣面前仰為準？起邊來！ 且慢！九千歲，自古道打狗還看主人面。佢係朝廷命官，還係奏請聖上發落就是。 著著著！ 哼！你兜也敢為佢講情，分明係對咱家作對。 九千歲饒命！九千歲饒命！ 聖旨到！有旨，命彭相爺讀詔。 領旨。聽宣。 萬歲！ 司禮監秉筆太監魏忠賢，肆惡朝野，禍國殃民，速令丞相彭顒究之，即刻捉拿歸案，聽敕。 賭翹翻盤咧！賭翹翻盤咧！ 錦衣衛！在！前門封，後門鎖，待咱家入宮，奏明聖上，自有分曉。 領命！臣駕到！ 萬歲！ 眾卿平身。 謝萬歲！ 洪欽，寡人命你宣詔，可知其意？ 老臣明白。來人啊！ 在！ 將魏忠賢鬆綁，押到大理寺，嚴加盤查。 遵命。 哼！唉，可嘆，可嘆嘛！ 萬歲恕罪，待老臣嚴辦此人。 繆前，繆前啊！哈哈哈哈哈哈！此聯係何人所寫？ 乃是今科狀元賈伯古。 萬歲啊！ 此聯係微臣所寫。 你係何人？ 微臣賈伯古，新科狀元。 原來係你呀！為何無著官服？ 萬歲啊！萬歲！你若慢來一步，微臣就為國捐軀囉！微臣烈性已開言，痛恨為賊已多年。今日親手將佢罵，一副對聯鬧翻天，一副對聯鬧翻天哦，得喲！萬歲！為賊鞭打我滿身，還愛阿該赴刑場。微臣將心愛過天下，聖君駕前有忠良，聖君駕前有忠良。 好啊！賈欽之言，大合朕意。洪欽，以此忠烈之人，質素六品，實在忒低了。寡人愛破格提拔。 萬歲！此事有兜隱情，還需從長計議。 嘿，麼个隱情不隱情？常言道，耳聽為虛，眼見為實，賈欽聽封。 萬歲！ 寡人賜你連升三級。 啊！ 連升三級！叩謝萬歲！ 明天早朝，寡人愛當天賜封賈欽。 萬歲且慢！ 洪欽，當指何來啊？萬歲呀！勸你今朝當嚴從，實在從嚴退土疆，冒用文章引百論，可惜無呀見啊，所以龍。 請萬歲下旨，將造謠者治罪，看佢該張嘴啊，還敢亂講話無？ 洪欽，你既已查明，就由你來發落。 萬歲！老臣只憑耳聞，就將佢治罪，分明有違聖訓。萬歲，耳聞為虛啊！ 哦，這造謠者現在何處啊？ 就在，就在，哈哈哈哈！就在狀元府中。 將他帶來，寡人愛眼見為憑，喊佢死無怨言。 遵旨。萬歲有旨，速到賈狀元府中，傳甄玉齋、甄士學見駕。 領命。老東西你！ 哈哈哈哈哈哈！狀元，你毋係講𠊎相爺哪位來个啊？ 哦，哦，爸爸，嘿！ 哈哈哈哈哈哈！啟奏萬歲，甄氏父女帶到。 何名甄玉齋？ 民女甄士學。 叩見吾主萬歲，萬萬歲！ 大膽草民，也敢毀謗金科狀元！你可知毀謗狀元就係毀謗寡人，難道你毋驚死無？ 草民知曉，萬歲係有道明君，毋會妄殺無辜。 哦，你如何知曉寡人係有道明君？ 萬歲初登帝位，除滅奸臣魏忠賢，足見英明神武。今日又恩准草民上殿見駕，更加係明君度量。 好，今日就容你一恕，若係滿口胡言，斬殺無赦。 謝萬歲！ 且慢！你敢係愛講《興邦論》係你所作啊？ 哈哈哈哈哈！後生人，你這頂狀元帽本來就係𠊎个，該你可敢摎𠊎當殿相讀，請萬歲明鑑？ 哎哉，萬歲啊！你毋好聽這个老鼠輩个話。《興邦論》文章流傳廣，全京城个人都會相讀，那係人人都來唸啊！萬歲，你係精神勞損百官皮。 該就毋使相問了。 無相文章，仰知佢係假个？ 啟奏萬歲，民女有辦法分辨真假。 有何辦法？快講！ 萬歲，準備文房四寶，當堂一試，就能知真假。 萬歲，對聯一試，自分明。 好，內侍準備文房四寶。 領旨。哦吼！ 狀元公，你係仰般个啊？ 𠊎肚屎痛，雙手無力擎筆。 哈哈哈哈哈！ 狀元公，來，請。真是可惱！霎時間，身家現形現，使得寡人又驚又憤又愧又悲來心火炎。3年一科選才俊，選來一個草包詩人笑話連篇。暗恨先皇昏庸心奸險，養虎為患，養出个魏忠賢，落得廟堂將此亡，害得司馬君做天啊天啊！來人啊！ 在！ 將這奸徒賈博古綯赴刑場。 領旨。𠊎命由你啊！𠊎毋愛坐牢背，𠊎毋愛坐牢背，放𠊎轉去啊！ 萬歲英明！ 英明！ 英明！ 啊！哈哈哈哈哈！寡人欣喜中得忠烈臣子，遂知魏徵係假，你兜身為考官，罪責難逃。 下官知錯，請萬歲恕罪。 還毋摎𠊎下去！ 謝萬歲！ 萬歲，老臣也有失察之罪。 哦，彭欽請起。 謝萬歲！ 今日寡人封你這忠烈之人，係這對付你。寡人愛封你為真狀元，加封連城3金。 連城